నేను నడుస్తున్న దారిలో కారు అడ్డంగా ఆపి నన్నెందుకు ఎగదిగా చూస్తున్నారు? హో సోస్, నువ్వేనేటి వరుస? అవును. నీకోసమేనా ఏటి? నా అల్లుడు నా కూతుర్ని ఒగ్గేసింది. అల్లుడెవరు, కూతురెవరు? అసలు ఎవరండి మీరు? ముక్కోటమ్మ. ఈ పేరు ఎక్కడో విన్నట్టుంది. తన పేరు మీనాక్షి, ముక్కోటమ్మ కూతురు. కొన్ని నెలల నుంచి ఊళ్ళో లేరు. నిన్నో మొన్న వచ్చినట్టున్నారు. నా అల్లుడు రామరాజు. ఓ, మీరు మీనాక్షి తల్లి గారా? హో సోస్, నాను తెలుసు, నా కూతురు తెలుసు అంటే నువ్వు చాలా దూరం ఆలోచిస్తున్నావన్నమాట. మొత్తానికి తెలివైందనివే, నా నొప్పేసుకుంటాను. ఎంత తెలుసుకున్న దానివి నా కూతురు రామరాజును ప్రేమిస్తుందని తెలియదయ్యటి నీకు? రామరాజు నా కూతురికే మొగుడు, నీ కాదు. నేను చెప్పేది ఒకసారి వినండి. నువ్వు చెప్పేది ఏటి లేదు గాని నేను చెప్పేది మాత్రం వినుకో. రామరాజుకి నువ్వంటే ఇష్టమంట, ఆ ముక్క మాకు కూడా చెప్పేసినాడు. కానీ ఆ రామరాజుని నా కూతురు ఎంత ప్రేమిస్తుందో నీకు తెలియదనుకుంటా. నువ్వు 5 ఏళ్లప్పుడు తప్పిపోయి ఇప్పుడు మళ్ళీ నీ ఇంటికి చేరుకునున్నావు. కానీ అప్పటి నుంచి రామరాజుకి తోడుంది నా కూతురే. కంటికి రెప్పలా కాపాడుకుంది. రామరాజుని 10వ తరగతి గట్టెక్కించడానికి నా కూతురు తన చదువునే ఒగ్గేసినది. ఆడు పాస్ అయిపోయినాడు, నా కూతురు ఫెయిల్ అయిపోయింది. రామరాజు అంటే అంతిట్టం నా కూతురికి. ఇదంతా నేను నీకు ఎందుకు చెప్తున్నానంటే నా కూతురికి అల్లుడికి మధ్యన నువ్వు అడ్డు తప్పుకోవాలి. లేదనుకో నాను నిన్ను అడ్డు తప్పించి వాళ్ళ పెళ్లి చేసేస్తాను. ఎందుకంటే నా కూతురికి నేను మాట ఇచ్చేసినాను. చూడండి ముక్కటమ్మ గారు, మీ కూతురికి రామరాజుకి పెళ్లి జరగాలంటే రామరాజుతో మాట్లాడండి, లేదా వాళ్ళ అమ్మగారితో మాట్లాడండి. అంతేకాని నాతో కాదు. ఏటేటి నాకే సలహాలు ఇస్తున్నావా? నాకా మాత్రం తెలీదు అనుకుంటున్నావా ఏటి? నువ్వు తిరిగి వచ్చేసినావు కాబట్టి నీతో పెళ్లి ఒప్పుకున్నారు వాళ్ళు. నువ్వు రాకపోతే ఆళ్లతో నన్ను మాట్లాడేసి నా కూతురుతో రామరాజు పెళ్లి చేసేదాన్ని. అందుకనే నా నీకు సున్నితంగా చెప్పేదేటంటే నీకు నువ్వుగా ఈ పెళ్ళి ఒగ్గేసి వెళ్ళిపోతే నీకే చాలా మంచిది. లేదంటే నీ పేడాలు తీసైనా రామరాజు మీనాక్షిల పెళ్ళి నేను చేస్తాను. జాగ్రత్త. ముక్కటమ్మ గారు, నేను మీ శత్రువుని కాదు. నన్ను మీరు అపార్థం చేసుకుంటున్నారు. నేను పెళ్లి కంటే ముందే ఇక్కడి నుంచి వెళ్ళిపోతాను. వీలైతే రామరాజుని మీనాక్షిని కలిపి వెళ్తాను. మీ కూతురికి నేను అన్యాయం చేయను.